ต่อแต่นี้ไปก็ให้ตั้งอกตั้งใจฟัง คันบ่ฟัง ถ้าบ่ตั้งอกตั้งใจฟังมันบ่ค่อยได้ยินเด้ เลยไปทางอื่น มื้อนี้เป็นวันสำคัญ ซึ่งนิยมกันหมด บรรดาผู้ที่นับถือพุทธศาสนา เพิ่นพากันจัดพิธีกันหมดทุกหนทุกแห่งนั่นแหละครับ นายหลวงเพิ่นก็พาหมู่หรือสั่งให้ผู้ใดผู้หนึ่งเป็นตัวแทน ซึ่งเพิ่นยึดถืออยู่ในวัดส่วนที่เป็นทางการก็คือโบสถ์พระแก้วมรกตกับพุทธมณฑล แต่ส่วนประชาชนก็วัดใดอยู่ใกล้ก็พากันไป เดี๋ยวนี้แต่ละวัดแต่ละบ้านก็มี แต่ละบ้านนี่ แต่ละเมืองนี่มีวัดหลาย ในเมืองแห่งหลายวัด แต่ผู้อยู่นี่ก็เข้าใจว่าเป็นวัดของพระ มันพระพักผ่อนอาศัยก็คืออยู่ คราวนี้เรื่องต่างๆ อย่างพิธีกรเพิ่นได้นำกล่าวนำเว้า ในทางพระพุทธศาสนา เป็นวันอาสาฬหบูชา วันที่เฮาพยายามบูชา อาสาฬหะ ก็คือเดือน 8 ซึ่งถือว่าเป็นวันที่มีพยานของพระพุทธองค์ คืออัญญาโกณฑัญญะ และมีดวงตาเห็นธรรม ธรรมะที่พระพุทธองค์เพิ่นได้ตรัสรู้ ก็เรียกว่ามีพยานผู้หนึ่ง หรือพูดอีกอย่างหนึ่งก็เรียกว่าแต่ก่อนมีพระพุทธกับพระธรรม คราวนี้พระสงฆ์ยังบ่ทันมี ต่อเมื่อเพิ่นเทศน์ธรรมจักรกัปปวัตนสูตรเสร็จแล้ว พราหมณ์ผู้ที่เป็นหัวหน้าคืออัญญาโกณฑัญญะ เพิ่นฟังตั้งอกตั้งใจฟังพินิจพิจารณารู้ตามอยู่ทุกระยะ จนเกิดปัญญา จิตใจก็ยอมรับ เกิดปัญญา เกิดขึ้นมาพิจารณาได้ จนเกิดเป็นดวงตาเห็นธรรมขึ้น รู้จักว่าอันใดมันทุกข์ อันใดมันสุข อันใดควร อันใดบ่ควร ในสัจธรรมทั้งสี่ อันนี้เรียกว่าดวงตาเบิ่งธรรม ถ้าพูดตามประเพณี รับรองสัจธรรมซึ่งได้ตรัสรู้ไว้แล้ว เป็นครบพระรัตนตรัยทั้งสาม คือพระพุทธ พระธรรม พระสงฆ์ แต่ก่อนมีแต่พระพุทธกับพระธรรม อันนี้เป็นวิธีการย่อๆ ว่าพากันเว้า เพิ่นเว้าสู่กันฟังเข้าเสีย อันนี้ตอนนี้ไปเป็นหน้าที่ของพวกเฮา ที่จะฟังต่อไปอีก สิเป็นคือเพิ่นได้หรือบ่ ถ้าฟังแล้วก็สิมีดวงตาเห็นธรรมเกิดขึ้นโลด ถ้าบ่ตั้งใจฟังก็บ่ฮู้จักเด้ เทิงฟังแหน่ เทิงง่วงเหงาหานอนแหน่ เทิงจิตใจส่งหน้าส่งหลังตามสัญญาอารมณ์อยู่แล้ว ฮอดบ่ได้ยินซ้ำ ผู้แม่นมีหูอยู่ก็แม่นหูหนวก ส่ำกันกับหูหนวกนั่นแหละ นี่อันใดก็เลยใช้บ่ได้ เครื่องอุปกรณ์เพิ่นแต่งให้ครบหมดแล้ว ตา หู จมูก ลิ้น กาย ใจ ใจมีแต่หาทางหนีบ่ยอมฟัง ฉะนั้นวันสำคัญจังซี่ ว่ามันวันสำคัญของพระพุทธเจ้า นี่ถ้าพูดตามความจริง เป็นวันสำคัญสำหรับหมู่เฮานี่แหละ แต่ละท่านแต่ละคน ที่จะยึดถือเอาคำสั่งคำสอนของพระพุทธองค์มาฝึกหัดดัดแปลงแก้จริตนิสัยตัวเองนี่แหละ ให้เป็นไปตามลูกของเพิ่น แต่พราหมณ์แท้ๆ เพิ่นก็ยังฟังเข้าอกเข้าใจ จนได้ตรัสรู้ จนมีดวงตาเบิ่งธรรมได้ พวกเฮานี่ต่างคนก็ต่างสนใจเอาใจใส่ ถึงวันเวลาก็มากันหลายปีมาแล้ว แต่ตั้งมานี่ก็เกือบ 40 ปีแล้ว คือยังผู้บางคนก็มาเกือบทุกครั้งหั้นแหละ ออกพรรษาแต่ละปี บางคนก็ตายไปแล้วก็มี จักได้อันใดบ่ได้อันใดล่ะ แล้วเฮาสิได้ตั้งอกตั้งใจฟัง มาสิบ่ได้ ว่าแต่สักครั้งพุ้นมันคือเฮ็ดได้ เฮาถือว่ามันคนที่ต้องพิจารณาเบิ่งทีหนึ่ง มันตา หู จมูก ลิ้น กาย ใจ ก็คือกันกับคน ร่างกายก็คือกันกับคน แต่ใจมันสิคือคนนำบ่ นี่เป็นหน้าที่ของแต่ละคนจะใช้ความคิดพิจารณาใคร่ครวญเบิ่งในเรื่องของตัวเอง ว่าเฮาสิว่าเป็นคนคือเพิ่นบ่ ว่าผู้หญิงก็ตาม ผู้ชายก็ตาม หลักการวิธีการในด้านธรรมะ พระพุทธองค์เพิ่นมอบเป็นมรดกตกทอดมาถึงพวกเฮา เพิ่นบ่ได้เอาไปนำจักอักขระจักอักษรดอก มอบไปกับโลกนี่หมด เพื่อให้บรรดาสัตว์โลกทั้งหลายแหละ ประพฤติปฏิบัติให้ได้รู้ได้เห็น หูสิแจ้ง ตาก็สิแจ้ง ก็สิรู้ได้เห็น เกิดความสลดสังเวช หาทางหนีไปสู่ความบริสุทธิ์อย่างเพิ่นพาไป พระพุทธเจ้า พระพุทธเจ้า อันนี้เพิ่นเว้าของท่าน ว่ามันไปได้แต่เพิ่นนี่ เฮาก็ไปได้คือกันนั่นแหละ ว่าจะมีการประพฤติปฏิบัติบำรุงเหตุให้ได้อย่างเต็มที่คือเพิ่น ของเฮาก็อยากได้คือกัน บ่แม่นว่าสิบ่อยากได้ อยากได้บุญ อยากได้คุณงามความดี อยากพ้นจากทุกข์จากยาก อยากมีความสุข อยากให้จิตใจสดชื่นเบิกบาน จิตใจเกิดความบริสุทธิ์ผุดผ่อง บ่อยากเที่ยวมาเกิดมาตายลำบากกากกำ หนทางของพระพุทธองค์เพิ่นสอนมาแล้ว เป็นหนทางอันราบรื่นนี่ บ่อนใดควรละ เพิ่นก็บอกให้ละอยู่แล้ว บ่อนใดควรบำเพ็ญ เพิ่นก็ให้บำเพ็ญ ของควรละน่ะมันมีอยู่สองทาง เพิ่นเว้าไว้แล้ว คือยังหมู่เพิ่นเว้าสู่กันฟัง ทางหนึ่งมันเคร่งเกินไป เพิ่นก็บ่ให้เอา ย้านเกินไปก็บ่ให้เอา สำหรับหมู่ย้านเนี่ยเรียกว่าหมู่ที่ติดข้องอยู่ในเรื่องกามารมณ์ต่างๆ ทั้งของทางนอก ทั้งของทางใน วุ่นวายกันอยู่หั่น จนยุ่งเหยิงอยู่ยังโลกปัจจุบันที่เป็นกันอยู่ในระยะนี้แหละ เคร่งครัดจนเกินไปหลายก็ มันก็เกินไปแท้ละ มันเลยเกิดความเดือดร้อนวุ่นวาย อย่างพวกที่บำเพ็ญพจน์พรหมจรรย์ไปนอนกวกนอนหนำ พวกบ่นุ่งผ้านุ่งแพร พวกอาชีวกชีวิกีอย่างเพิ่นมุ่น แต่พระพุทธองค์เพิ่นบัญญัติให้ประพฤติปฏิบัติไปตามมัชฌิมาปฏิปทา คือสายกลาง เรียกว่าทางสายกลางๆ บ่เคร่ง บ่หย่อน พอดีพอดี แต่ว่าเฮาสิฮู้จักจั่งใดว่ามันกลาง ส่ำใดเป็นกลาง อันนี้ถ้าหากว่าลงมือประพฤติปฏิบัติทดสอบพวกนี้ตัวเจ้าของเองก็บ่ฮู้จักกลางคือกันนั่นล่ะ คำว่ากลางในที่นี้ มันขึ้นอยู่กับจิตนิสัยของแต่ละคน ผู้หนาหลายก็ต้องเฮ็ดสิหลายๆ ผู้พอปานกลางก็เฮ็ดพอปานกลาง ถ้าผู้ละเอียดเนี่ยก็เฮ็ดได้หน่อยก็ได้ กลางมันขึ้นอยู่กับจริตนิสัยของแต่ละคน ถ้าหากผู้หยาบผู้หนาหลายก็ต้องเอาอย่างเต็มที่แล้ว มันจั่งค่อยละเอียด ผู้ปานกลาง พอปานกลางนี่ก็นิสัยพอปานกลาง เฮ็ดพอปานกลาง มันก็ได้เรื่อง ถ้าผู้เพิ่นบางๆ เว้าความเดียวเท่านั้นรู้แล้ว อย่างพระสารีบุตร ฉะนั้นความกลางตัวนี้มันอยู่กับจริตนิสัย บ่แม่นอยู่กับการกระทำ อันนี้ส่วนนิสัยของเฮาแต่ละท่านแต่ละคนนี่ พิจารณาเบิ่งว่ามันสิอยู่ขั้นใด อยู่ขั้นกลาง หรืออยู่ขั้นต่ำ หรืออยู่ขั้นสูง อันนี้พระพุทธองค์มันก็เว้าไว้ในธรรมะหมด สำหรับผู้ที่รู้ได้ง่ายๆ นั่นเพิ่นเรียกว่าอุคติตัญญู พอยกข้อธรรมขึ้นปั๊บรู้โลด นั่นเรียกว่าผู้บาง ผู้มีปัญญาได้อบรมมาหลายชาติหลายภพ อย่างพระสารีบุตร อันนี้ถ้าผู้พอปานกลางนี่ก็ยกข้อธรรมขึ้นแล้วคือกันนั่นล่ะ รู้แล้ว แต่ยังบ่ทัน ได้ยินแล้ว แต่ยังบ่รู้เข้าไปถึงจิตใจ รู้แต่ทางหู ต้องอธิบายให้เข้าใจซะก่อน ในลักษณะคำมันจั่งค่อยรู้ อันนี้เรียกว่าพอปานกลาง กลางของพวกนั้นมันอยู่ส่ำนี้ ถ้าหากผู้หยาบแน่หยังแน่พวก นี่เรียกว่าวิปฏิสัญญู พวกเวไนยสัตว์หรือเนยสัตว์นี่ โอ้ พวกนี้ต้องเอาซะจริงจังแล้ว เว้าให้ฟังแล้ว แต่ว่าเข้าใจ อธิบายให้ฟังละเอียดแล้ว ก็เข้าใจอยู่ บ่ทันรู้ ต้องลงมือประพฤติปฏิบัติ ฝึกหัดแล้วซะจนเกือบล้มเกือบตาย จั่งค่อยรู้ อันนี้เรียกว่าเวไนยสัตว์พวกนี้ พอเฮ็ดได้ พอเยียวยาได้ พอปรับปรุงได้ แก้ไขได้ นี่หมู่เฮาที่ตกอยู่ในจริตนิสัยอันใดสามอย่างนี่ แล้วส่วนนิสัยสี่อย่างนั้นมันใช้บ่ได้ล่ะ พวกปัททปรมะ พระพุทธเจ้าเพิ่นบ่สอนสักสะพานเลย บอกหนีโลด ว่าง่ายๆ นี่นิสัยของคนมันมีอยู่สี่ขั้น ขั้นใหญ่ๆ มัน บรรดาของแต่ละคนนี่ เฮาสิอยู่ขั้นใด มุมใด แก่ใดก็ขึ้นอยู่กับการทดสอบ ลองเบิ่ง ลองฝึกหัด ประพฤติปฏิบัติธรรมะ ลองเบิ่ง อย่างพระพุทธองค์ หรืออย่างพระอริยเจ้าทุกๆ องค์ นี่ส่วนการศรัทธาความเคารพนับถือเนี่ย เฮามีอยู่แล้ว แต่ว่าสิน้อยสิหลายมันก็ขึ้นอยู่กับจริตนิสัยของแต่ละคน การทำบุญสุนทานนี่ก็มีอยู่แล้ว อย่างการบูชา มันก็บูชาคุณของเพิ่นเนี่ย คุณผู้เพิ่นประพฤติปฏิบัติได้แล้ว บูชาด้วยอามิสบูชา แต่ว่าก็มีอานิสงส์คือกัน แต่ว่ามันบ่พิเศษ อานิสงส์ที่จะพิเศษคือการปฏิบัติบูชา ลงมือประพฤติปฏิบัติทั้งร่างกายจิตใจหมดทุกอย่าง บูชาคุณพระพุทธพระธรรมพระสงฆ์ ประพฤติปฏิบัติ ให้เพิ่นรู้เพิ่นเห็นได้ อันนี้เรียกว่าเป็นของที่มีอานิสงส์มาก คือตัวเองเป็นผู้รู้เอง เป็นผู้ตัดสินเอง แต่ในด้านบูชาด้านอามิสนี่เฮ็ดได้ง่ายกว่านี้ดอก แต่ด้านปฏิบัตินี่ที่เพิ่นยาก อยากได้อยู่แต่หากบ่เฮ็ดเอา คืออยากกินข้าว อยากอยู่หากบ่กิน บ่บายใส่ปาก อยากคือก็อยู่เฝ้าอยู่หั่นแหละ โดยมากบรรดาผู้ที่มีศรัทธาทั้งหลายมักสิตกเข้าอยู่ในขั้นนี้หลาย ธรรมะของพระพุทธองค์เพิ่นว่ามันเกิดจากเหตุคือการกระทำ ถ้ามีการกระทำแล้วผลมันก็สิเกิดขึ้นมาโลด เริ่มตั้งแต่การกราบการไหว้ การทำบุญสุนทาน หนักเข้า การรักษาศีลห้า ศีลแปด ศีล 10 ศีล 227 ตลอดถึงการนั่งสมาธิภาวนา อันหมู่นี้ต้องฝึกหัดทำเอา แต่ว่าสิ่งต่างๆ ซึ่งเป็นอุปสรรคขัดข้อง ซึ่งแต่ละคนซึ่งเคยทำมาแล้ว อันนั้นก็ตามสิ่งที่อุปสรรคหลายเท่าใดก็ตาม ถ้าหากเฮาผ่านไปได้แล้ว มันเป็นของที่มีประโยชน์ใหญ่ ของอันใดที่เรียกว่ายากๆ อุปสรรคใหญ่ๆ คันผ่านพ้นไปแล้ว อันนั้นน่ะมีคุณใหญ่ ถ้าของนิดๆ หน่อยๆ ก็ผ่านไปแล้ว ก็ได้แน่นิดๆ หน่อยๆ ไปจั่งซั้น ฉะนั้นตัวคนเฮานั้นมีโอกาสเต็มที่แล้ว เพิ่นกล่าวไว้ สามารถที่จะประพฤติปฏิบัติได้หมด ถ้าหากเพิ่นบ่เห็นว่าผู้ที่ประพฤติปฏิบัติบ่ได้แล้ว พระพุทธองค์เพิ่นบ่ได้วางศาสนา มอบมรดกตกทอดมาถึงเฮาดอก ในธรรมะ 84,000 พระธรรมขันธ์ ยังมีครบครันบริบูรณ์อยู่หมด บ่มีผู้ใดเอาหนีไปไส สมัยนี้แฮ่งหลายหลาย พิมพ์ไว้นับตู้บ่ได้ แต่แล้วหาผู้ที่ไปส่องเบิ่งกระทั่งยาก เอามาเบิ่ง เอาให้หนังสือเบิ่งคนอยู่ แต่ว่าคนเบิ่งหนังสือ โดยมากมักสิเอาแบบง่ายๆ จั่งซี้หลายบางคน แต่แล้วความดีทั้งหลายแหละ ซึ่งพระพุทธองค์เพิ่นค้นคว้าได้ หรือประพฤติปฏิบัติได้ บ่อื่นไปจากกายวาจาใจ อยู่ในตัวของเฮานี่คือกันหมด เพิ่นฝึกหัดเอาวันนี้แล้ว ผู้ที่เป็นมีดวงตาเห็นธรรม ที่เป็นโสดา สกิทาคา อนาคา อรหันต์ หรือเป็นพระปัจเจกพระพุทธเจ้า เป็นพระพุทธเจ้า ก็ฝึกหัดเอาวันนี้แล้ว ผู้ที่เป็นเจ้าฟ้ามหากษัตริย์ เป็นเศรษฐีคหบดีก็ฝึกเอากายจิตใจเจ้าของเนี่ย ผู้ที่มีชื่อเสียงเรียงนามใหญ่โต มียศถาบรรดาศักดิ์หลายๆ หมู่ ก็ฝึกไปจากร่างกายจิตใจก่อนนี่หมด มีแดนเกิดเป็นอันเดียวกัน และความอยู่ก็พอๆ กัน อาศัยของทั้งโลกนี่คือกันหมด ฉะนั้นถ้าหากผู้ที่มีศรัทธากล้าหาญเด็ดเดี่ยวว่าหมู่เพิ่นเฮ็ดได้ ลาวนี่สิเฮ็ดบ่ได้บ่ ว่าซั่น ลองตั้งความหวังไว้ที่สูงๆ จักหน่อย ทุ่มเทกำลังในการประพฤติปฏิบัติ มันก็สิมีทางได้คือกันนั่นแหละ บ่ได้หลายก็ได้น้อย แต่ละก็งอตีนงอมือซะแล้วว่าเฮ็ดบ่ได้ เดี๋ยวนั่นเดี๋ยวนี้ หาแต่แนวมาอ้าง เดี๋ยวโรคนั่น เดี๋ยวโรคนี่ เดี๋ยวเป็นนั่นเป็นนี่อยู่ หาทางออกอยู่ตลอด อันนั้น อันเรื่องมื้อนี้แม่นหยังว่าซั่น อันนี้แหละเพิ่นว่าเล่ห์เหลี่ยมของกิเลส บางทีก็ให้คนจนหลง หลงกลหลงมารยาของมัน ตกลงก็ง่วงเหงาหาวนอนนานับประการ ตัวถีนมิทธะ ทีนี้ตัวนิวรณ์ธรรมเนี่ยตัวสำคัญ ฝึกหัดมาเท่าใดปีก็จนหมดอายุก็ยังบ่ได้เรื่องเท่านี้สักคน ขันศีลเท่านี้ก็ทั้งยาก อย่างศีลห้านี่ถ้าพูดถึงตามทางโลกแล้ว โดยทั่วๆ ไปแล้วบางคนจะสิมีหรือบ่มีหรอก หรือบ่มีจักตัวบ่ได้ ได้ตัวหนึ่งสองตัวก็บ่จัก ของง่ายๆ นี่แหละบ่หลายตัว แต่ศีล 10 ศีล 227 คือกัน เรื่องฝึกหัดนั่งสมาธิภาวนาหมู่นี้คือกัน เรื่องปฏิกิริยาในด้านทางนอกนี่ดูเหมือนว่าสนใจเอาใจใส่ดีที่บางคน แต่เข้าไปทางในมันเป็นอีหยังวะ ยังเป็นยักษ์เป็นมารที่ทำลายเจ้าของอยู่ โดยมากมักเป็นทำนองนี้หลาย แต่เรื่องต่างๆ ธรรมะคำสั่งคำสอนของพระพุทธองค์ดีหมดนั่นแหละ สำคัญแต่ว่าเฮาสินำกายวาจาใจเข้าสู่ในหลักธรรม สิประพฤติปฏิบัติรูปใดวิธีใด ทำจั่งใดมันสิเกิดธรรมะเกิดขึ้นในจิตใจของเฮา อันนี้เป็นปัญหาที่จะต้องพิจารณาแก้ไขตัวเอง เพราะว่าของต่างๆ มันเกิดจากการกระทำทั้งนั้น บ่แม่นว่าสิลอยๆ ปรารถนาเอา อ้อนวอนเอาจั่งซั้น มันบ่ได้เรื่องดอก แต่ว่าจิตใจดีอยู่ แต่ว่าผลมันปรากฏเกิดขึ้นบ่ได้ มันต้องเกิดจากเหตุ แต่จั่งว่าธรรมะต่างๆ นั่น มันก็ต้องจากเหตุ ถ้ามีเหตุแล้วก็จะค่อยมีผล นี่พระพุทธองค์เพิ่นสอนแบบง่ายๆ จั่งซั้น อันนี้ถ้าหากเฮามาพิจารณาว่าสมควรบ่สิลงมือประพฤติปฏิบัติธรรมรูปใดวิธีใดว่าซั่น มันก็บ่เหลือวิสัยพอทำได้ แต่ความจริงน่ะก็เลยเคยแนะนำมาพอแฮงในเรื่องการประพฤติปฏิบัติสินำจิตใจไปสู่ความสงบ ผู้ใดก็สิพอสิฮู้จัก แต่แล้วมีแต่ส่งออกไปทางนอกเลย คันมาอยู่วัดประสันทำให้จิตใจสงบ มีจิตใจลงเป็น อยู่ในอารมณ์มาแล้วหนึ่ง ลงเป็นสมาธิไว้ โดยมากบ่มีลง มีแต่มันขึ้นเท่านี้โดยมาก บางคน ผู้ใดสูนแน่ขึ้นโลด บ่มีทางลง ก็แสดงว่าธรรมะบ่ได้เข้าแทรกสิงเข้าในจิตในใจของเฮา มีการทะเลาะเบาะแว้งกัน รูปนั่นวิธีนี้ สูงๆ ต่ำๆ เรื่องของมันนี่แม่นเรื่องของสิ่งที่ได้ดึงไปหาทางต่ำดอก เรียกว่าเป็นเรื่องของกิเลส ที่จะนำเฮาไปในทางที่บ่ดี เกิดความโกรธ ความแค้น ความอิจฉาอาฆาต พยาบาทจองเวรกันต่างๆ ไอ้ของหมู่นี้มีแต่แนวดึงไปทางต่ำทั้งนั้นแหละ ถ้าเฮาไปทำลายคนอื่น หรือไปอิจฉาคนอื่น มันก็ส่ำอิจฉาตัวเจ้าของเองหั่นแหละ เฮายังยึดถืออยู่คำว่าอิจฉาน่ะ ยังชอบอยู่ พยาบาทอาฆาตคือกันนั่นคือกัน สิ่งเหล่านี้ต้องแก้ไข อย่าให้มันมีอยู่ในจิตใจ เขาสิว่าสูงๆ ต่ำๆ จั่งใดก็ตาม ใช้ความอดทนเอา อดทนอดกลั้นเอา พระพุทธองค์มันก็ยังสรุปความไว้แล้ว ในโอวาทปาติโมกข์ ขันติปรมังตาโป ติติกขา ขันติธรรมนี่เป็นตบะอันสำคัญ ในการประพฤติปฏิบัติธรรม สามารถที่นำคนผู้ที่เต็มไปด้วยกองทุกข์ พ้นไปจากกองทุกข์ไปสู่ความสุข ปรมังปารมี แปลว่าข้ามไปฝั่งทางพุ้น อันนี้เพิ่นสอนง่ายๆ เท่านั้น เลยบ่มีความอดทนจักหน่อยเด้อ ผู้ใดก็ได้ อดทนต่อแดด ต่อร้อน ต่อหนาว ต่อเจ็บ ต่อปวด ต่อเมื่อย ต่อล้า ต่อทุกข์ ต่อยาก บ่ได้อด มีแต่จ่มหน้าจ่มหลัง ผู้ลางคนอยู่ผู้เดียวก็ยังจ่มอยู่นี่ บ่มีคนฟังก็ตาม จ่มให้เจ้าของนั่นแหละ หนักเข้าฆ่าฮอดตัวเจ้าของเองก็มีซั่น แต่มันเดือดร้อนหาทางออกบ่ได้ เราเลยบ่ได้เอาธรรมะของพระพุทธองค์มาใช้จักเทื่อ มาให้มันเกิดขึ้นในจิตในใจ สอนไว้หมดนั่นแหละ สำคัญแต่ว่าคนที่ประพฤติปฏิบัติ ที่ประพฤติปฏิบัติดำเนินตามแบบของเพิ่นหรือบ่ นี่ปัญหาสำคัญ เรื่องจิตใจของอยู่กับตัวของเฮาเอง กายก็อยู่กับตัวของเฮาเอง ความเว้านี่ก็อยู่กับเฮา เฮาอยากเว้าอยากปากก็ได้ แล้วสิปรับปรุงให้มันเป็นไปในทางดี สิ่งที่บ่ดีแล้วเฮาบ่ได้ให้ปล่อยให้มันออกจากทวารหมู่นี้ พอสิเฮ็ดได้บ่ สำหรับฆราวาสญาติโยม ในพรรษาหนึ่ง สิยอมว่าสิบ่โกรธบ่แค้น บ่สิด่าจั่งใดก็เสยอยู่ว่าซั่น ลองเบิ่งสิได้บ่ 90 มื้อนี่ว่าซั่น นับตั้งแต่มื้อนี้ไป อันนี้เพิ่นโดยมาก ครั้งพุทธกาลเพิ่นมีการตั้งสัจจะคือกันนี่ สิบ่โกรธ ผู้ใดว่าจั่งใดก็สิบ่โกรธ มันโกรธแล้วก็มาเจ้าของมาเข้าแก้เอาโลด เพิ่นสิว่าสูงๆ ต่ำๆ สิแดดสิร้อนสิหนาวหยังก็บ่ได้จ่มด่าแดดด่าฟ้าด่าฝน มันเป็นเรื่องของตัวเจ้าของหมด คือของเหล่านี้มันเกิดมาจากจิตใจของเฮาทั้งนั้นล่ะ ความบ่อดทนก็เกิดมาจากจิตใจ ความอดทนก็เกิดมาจากจิตใจ อดทนหน่อย อดทนหลาย ถ้าหากเฮาต้องการอยากทดสอบเบิ่ง ก็ต้องให้ฝึกการนั่งสมาธิลองเบิ่ง เอาขาซ้ายทับขาขวา เอาขาขวาทับขาซ้าย มือขวาทับมือซ้าย แล้วก็ตั้งกายให้ตรง ตานี่ก็หลับลงจักหน่อย อย่าไปโลดหลับแฮง เอามาอยู่ตามแบบธรรมชาติ แล้วก็ยกคำบริกรรมขึ้นมา ให้จิตใจมาอยู่ในคำบริกรรมนั่น สิว่าพุทโธก็ได้ นึกซื่อๆ บ่ต้องให้มีเสียง หรือสิกำหนดลมหายใจเข้าออก มาสังเกตอยู่ในชานจมูก ชานดังเฮา มันผ่านเข้าหน่อยก็เข้าค่อยก็ฮู้จัก เข้าแฮงก็ฮู้จัก ออกค่อยออกแฮงก็ฮู้จัก ออกไวออกช้าก็ฮู้จัก ให้รู้อยู่ซื่อๆ บ่ได้ไปแต่งลมนี่ ให้เขาอยู่ตามสภาพ ตามสภาพธรรมดาธรรมชาติของเขา เจ้าของว่าดึงกันเองดอก ว่านี่บ่ได้สอนยาก ก็ลองว่าเพิ่นปฏิบัติให้มันเกิดขึ้นมาในด้านธรรมะ ด้านอามิสเนี่ยเฮาก็เฮ็ดได้กันอยู่ทุกคนทุกแห่งอยู่ดอก ผู้น้อยผู้หลายตามกำลังศรัทธา แต่ว่าต้องฝึกหัดทำอันนี้ล่ะก่อน ทำแล้วก็ บัดนี้ก็มาฝึกหัดเสียสละออกจากใจนี่บัด บ่ได้ไปยุ่งเหยิงกับมัน อันนี้ยังแฮ่งมีอานิสงส์มากเลยนี่ ทานทานังคือการให้นี่ก็ได้ส่วนหนึ่ง บัดนี้สละนี่เป็นของที่ทำได้ยากอยู่นี่ มันของพัวพันอยู่ในจิตใจนี่ วัตถุภายนอกว่ามันเห็นอยู่มุมนั้นมุมนี้ก็บายให้ก็ได้อยู่ สั่งเอาก็ได้ แต่ของที่พัวพันอยู่ในจิตใจนี่จักกลับกันมาดิ เฮ็ดจั่งใดสิสละออกได้ ความขี้เกียจขี้คร้านมันง่ายจั่งซี้ ให้มีความอดทนขึ้นมา มีความหมั่นความขยันขึ้นมา ความพยาบาทอาฆาตจองเวรก็ให้มีเมตตาขึ้นมาแทน มาแทน ธรรมะฝ่ายดีขึ้นมาแทรกในจิตใจหมด มันก็บ่กล้าไปแล้ว ใจก็เป็นธรรมปฏิบัติ มันก็เห็นไปหมดแล้ว บ่อนใดเป็นมาจั่งรู้ได้วิธีใด ฮู้จักคุณค่าของบาปของกรรมต่างๆ แล้วว่ามีคุณค่าส่ำใด ก็ตัวเจ้าตัวใจตัวเดียวนี่แหละเป็นผู้รับเอง มันเอาบ่จักเรื่องซื่อๆ ไปสร้างเอากรรมมาทับถมหัวเจ้าของ หนักสิตายอยู่ก็ยังนำอยู่จั่งซั้นแหละ ฮ้องค้างอยู่ซั่น คือบ่จักเรื่องส่ำกันกับทารก มันก็เลยทะนงใหญ่หลายเรื่องของจิตใจ สอนยาก คืออย่างพวกที่มาฝึกหัดใหม่ๆ อย่างพระเจ้าประสงค์นี่กัน มาฉันทีเดียวนี่ก็ยากแล้ว แค่ฉันในบาตรนี่ก็ยากแล้ว บ่ได้สนุกสนาน ในสัตว์ที่เคยกินของฮ้อนๆ มาเขา 2-4 เดือนเนี่ยก็ต่างแหละ เคยนอนกลางวันกลางคืน บ่ได้นอนก็ต่างขึ้นมาแหละ สิมานั่งพับเพียบนานๆ ก็ไปบ่ไหวละ มีแต่แนวคาบ่ดี แล้วมานำเด็กน้อยทุกวันนี้แฮงนุ่งผ้าฮัดๆ แน่ นั่งลงบ่ได้ แตกโลด หมู่แม่ย่าแม่ญิงก็ดึงคนเขินดึงเขียด นั่งกราบก็บ่ได้ หมอบลงเฮ็ดแต่มืองอแงงอแงแล้วไปโลด มันขวางให้เบิดเรือน เรื่องของอำนาจฝ่ายต่ำมันจะสิดึงลงมาทางต่ำหมดเลย เราเฮ็ดจั่งใดสิเห็นอรรถเห็นธรรม ธรรมมันมาอยู่ภาคทุกข์ภาคยากไว้หั่นนี่ ดังนั้นพระพุทธองค์มาจั่งสอนนั่นแหละ เพิ่นเป็นเจ้าฟ้ามหากษัตริย์ที่หั่น มันบ่แม่นคนธรรมดา สอนให้พระเจ้าพระสงฆ์ เพิ่นได้อยู่กับดินกินกับหญ้า เรื่องเสนาสนะบ่ได้เอาของหรูหรา ปูนั่งบนของดีๆ เพิ่นก็บ่ให้ เพื่อที่ทรมานใจเจ้าของอันนี้ มันบ่แม่นทรมานแนวอื่น ถ้าบ่เห็นทุกข์แล้วก็เลยบ่เห็นธรรมเนี่ย เพิ่นสอนตรงกันข้ามกับโลกเลยโลด แต่สำหรับเฮาฝึกหัดดัดแปลงที่มันจิตใจมายอมรับหมดทุกอย่างล่ะ อันมาเฮ็ดแล้วก็ผู้บ่อยาก บ่ได้ฝึกหัดก็เฮ็ดนำกันนั่นเด้บัดนี้ ตกลงก็เลยลามไปลามไปซะแล้ว โอวาทขั้นต้นก็อย่างที่กล่าวมาแล้ว ความอดทนเนี่ยจักอยู่ไสบุ ความอดทนตัวนี้ล่ะเป็นตัวสติ เอาเข้าคักๆ ถ้าบ่มีความอดทนสติเกิดขึ้นบ่ได้ดอก ตัวอดทน ตัวขันติธรรมนี่แหละเป็นตัวสติ หากผู้ใดฝึกหัดดัดแปลงขันติธรรมไปมากๆ ก็เรียกว่ามีสติรู้แหละ รู้อยู่ในเรื่องของจิตใจ หากตัวนี้บ่มีแล้ว โอ้ ยากแล้ว การที่นำจิตใจไปสู่ธรรมะ มันบ่ยอมไปง่ายๆ แต่ฝึกหัดงัวใส่ล้อใส่เกวียน ฝึกหัดมันก็ยังยาก ฝึกหัดม้าให้แล่นมาเป็นแบบนี้ ก็ยังเฮ็ดง่ายกว่าคนในความจริง ฝึกหัดช้างให้ฮู้จักภาษาคน ว่าในสิยกขาซ้ายขาขวาขึ้น หรือให้หมุบลง หรือสิให้ไปไสมันก็ยังพอได้เลย ถามเขาแล้ว พวกควาญช้าง เขาคล้องได้ตัวนี้ ผู้เก่าคือเจ้าของบ่อยู่ เพราะว่าฝึก 3 เดือนนี่พอใช้ได้แล้ว เพราะเฮาจักคนเลยปีก็บ่ได้ละเอียด แล้วคนหลายถิ่นเป็นซื่อหลายชาติหลายภพ บ่ว่าแต่ปีเดียว บางพันปีนี่ยังสิบ่ได้อยู่ บางคน คือเห็นน้ำใจเนี่ยก็สิเป็นเข้ากับใจ ถ้าฝืนเท่าอย่างเดียวแล้ว โอ้ย ไปได้ง่าย นี่วิธีการประพฤติปฏิบัติที่นำจิตใจเข้าสู่ธรรม ต้องฝืนกระแสของใจ เพิ่นยังเทียบไว้เป็นนิยายเป็นตัวอย่างไว้นี่ อย่างว่าพุทธองค์เพิ่นได้ฉันข้าวมัทุปายาสจากนางสุชาดา ฉันแล้วก็เลยไปเสี่ยงธาตุ ตั้งสัตยาธิษฐานลงว่า ไปเสี่ยงธาตุอยู่ฝั่งแม่น้ำเนรัญชรา อยู่ในเมืองอินเดีย ถ้าหากเราสิได้ตรัสรู้เป็นพระอนุตตรสัมมาสัมโพธิญาณน่ะ ขอให้ธาตุลอยทวนกระแสน้ำเด้อ ว่าซั่น ถ้าหากสิบ่ได้ตรัสรู้ ให้ล่องไปตามกระแสน้ำซะ ว่าซั่น พอวางธาตุเท่านั้นเนี่ย ปานมีหัวใจแล่นขึ้นเหนือน้ำ จัดๆๆๆ ไปเลยโลด ว่าซั่นเด้ เพิ่นว่า แต่บ่แม่นธาตุอีหลีเด้ น้ำก็บ่แม่นน้ำอีหลีเด้หั่น ไปเทียบกับมาเส้นน้ำใจของคนนี่ ให้น้อมเข้ามาหาตัวเจ้าของ โอปนยิโก ธาตุทองคำนั่นก็เป็นคำสั่งคำสอนของพระพุทธองค์ ถ้าหากสิประพฤติปฏิบัติตามคำสั่งคำสอนของพระพุทธองค์ ต้องแล่นขึ้นเหนือ ถ้าแล่นลงไปนำน้ำ มันแล่นตามโลก นี่ความหมายมันเป็นจั่งซั้น แต่แล้วมันจะเรียกแล่นนำโลก ถึงสิพูดเลยก็ได้ แล่นนำใจเจ้าของ แล่นนำโลก ใจมักจั่งใดเฮ็ดไปนำจั่งซั้น บ่มีทวนกระแสจักเทื่อ บ่มีกีดกันจักเทื่อ ก็เลยบ่เห็นธรรมเท่าใดเรื่องมัน ปฏิบัติเท่าใดปีก็อยู่จั่งซั้นแหล้ว มันเฒ่าจนแก่จนย่างบ่เป็นก็มีลางคน คือบ่ฝืนกระแสมันนั่นแหละ คือจั่งเด็กน้อยลูกหลานเฮานั่นแหละ คันเฮ็ดนำเขาเบิดคุแนวแล้ว ว่าบ่แก้บ่ไขจักเทื่อก็มันได้ใจมันใหญ่ขึ้นมาก็สอนบ่ได้คือเก่าหั่นน่ะ นั่นมึงรู้ ใจเด้หั้นพาเป็น ผู้ใดสิ่งที่บ่ดีต้องห้าม ต้องชี้แจงเหตุผลให้ฮู้ให้เรื่อง พาเฮ็ดพาทำหนักเข้ามันก็เลยกลายเป็นคนดีก็มี อันนี้เว้าให้ฟังซื่อๆ นี่ให้รู้จักเรื่อง ดังนั้นธรรมะคำสั่งคำสอนของพระพุทธองค์บ่เป็นของเหลือวิสัย มีผู้ใดมีอุปนิสัย มีร่างกายจิตใจแล้วก็สามารถที่จะฝึกหัดดัดแปลงให้มันเกิดขึ้นได้ เพราะมันอยู่ในตัวของเฮา ฝืนกระแสของจิตอย่างว่านี่ เอาสติมากำหนดให้จิตใจอยู่ในอารมณ์อันใดอันหนึ่ง คือรวบรวมความรู้ทั้งหลายแหละ ให้มารวมอยู่ในจุดใดจุดหนึ่ง แล้วก็เบิ่งธรรมได้เท่านั้น มันหลักง่ายๆ นี่ บ่ต้องไปเว้าไปหยังถึงคัมภีร์วินัยอิหยังมากมายดอก การรักษาจิตใจแล้วก็รักษาได้หมดพระวินัย พระวินัยอยู่ในสติหั่นแหละ เพิ่นจั่งว่าสติวินโย ดาตัพโพ มีสติตัวเดียวรักษาวินัยได้หมด มีหลายหมื่นหลายล้าน บ่แม่นแต่เพียงแค่ 200 กว่าเท่านั้น เฮ็ดจั่งใดสติมันสิแก่กล้า ฐานของที่ตั้งสติเพิ่นก็สอนไปแล้ว ในสติปัฏฐานทั้งสี่ กายะ กาย เวทนา จิต ธรรม บำรุงอันนั้นน่ะก็แล้วเด้ นี่ แก้ตั้งแต่ให้อยู่ในกาย มีสติอยู่ในกายตลอดไป เนี่ย ก็เรียกว่าเป็นการฝึกหัดจิตอยู่ในตัวเจ้าของอีก ฝึกหัดสติอยู่ในเวทนา ฝึกหัดสติให้อยู่ในจิต อยู่ความรู้อันนี้ ให้มันอยู่นี่แหละ มันก็ไปอยู่ในธรรมคือเก่าหั่นน่ะ ทั้งของดีทั้งบ่ดี เป็นธรรมหมด ถ้าสติตั้งอยู่นี่ สติแก่กล้าเอง เป็นสติปัฏฐานหมด แก่กล้าขึ้น เฮ็ดจั่งใดสิฮู้จักว่าสิแก่กล้าจั่งใดจั่งใด เฮานั่งมันก็ฮู้จัก นั่งมันทุกขเวทนาที่มันเกิดจาก บ่นั่ง มีบ่เจ็บ บ่ได้ปวด บ่ได้หยัง บ่ได้กระทำ นั่งอยู่ซี่ เฮากำหนดว่าบ่อยากให้มันเจ็บก็บ่เจ็บโลด เอาตั้งสติอยู่ในจุดเดียว บ่ได้หันเหไปทางใด บ่ได้ไปรับรู้ในสิ่งทางนอก ว่าเจ็บฮ้อนปวดนี่ เป็นรูปนั่นนี่ที่นี่ บ่ได้เกี่ยว ใจมันก็บ่ไป มันก็อยู่กับสติตัวนี้โลด มันก็เลยบ่เจ็บบ่ปวดแล้วบัด ตอนนี้ก็ฮู้จักได้ทดสอบแล้ว เออ กูนี่สติดีแน่นอนว่าซั่น นั่งเบิดคืนสามมื้อเช้าได้ 12 ชั่วโมง ได้นั่ง 3 มื้อ 3 คืนได้ บ่พลิกจักเทื่อก็ได้เนาะ นั่นสติกล้าแล้วเด้ อันนี้ล่ะลองมึงฮู้จัก คันอยากฮู้จักว่ามีสติบ่มีสติ นะ ธรรมะที่บ่เกิดขึ้นจากจิตใจบ่มีหรอก เพราะว่าจิตใจมันไปรวม ธรรมะไปรวมอยู่ในใจ นี่นะ นำหลักการทั่วๆ ไป เว้าช้าๆ ให้ฟัง เว้าไวเพิ่นย่านบ่เข้าใจ ถ้าหากพวกเฮามีศรัทธา มีความสนใจในการประพฤติปฏิบัติ ก็ลองน้อมนำไปพินิจพิจารณาเบิ่ง แล้วก็นำตัวเองให้ประพฤติปฏิบัติ ฝึกหัดนั่งสมาธิภาวนาให้เป็นสมาธิ ลองๆ เบิ่งดู สมาธินี่ซื่อมันนี่ ตัวจริงมันเป็นจั่งใด อันนี้เคยเว้าอยู่บ่เซา ให้ตัวเฮาได้ฮู้จักว่า โอ้ จั่งซี้เด้ สมาธิมีรสชาติขนาดนี้ มีลักษณะอาการจั่งซี้ มีความสุขขนาดนั้นขนาดนี้ ให้ฮู้จักนำ อ่านได้ตั๊ว คือจั่งเฮากินของส้มของหวาน ของเผ็ดของเค็มนี่ ฮู้จักว่าอันใดเป็นเผ็ดน้อยเผ็ดหลาย อันใดมันส้มมันหวานนี่ ฮู้จักตั๊ว แม่นบ่ แม่นกินมาแล้วเด้ แม่นบ่ทันได้กินก็กะว่ามันก็สิขนาดนั้นขนาดนี้ นี่คือบ่ไกลกันปานใด ลักษณะของการประพฤติปฏิบัติก็ต้องมีการทดสอบคือกัน พระเจ้าว่า โอปนยิโก น้อมเข้ามาสู่ใจ น้อมเข้ามาสู่ใจ ผู้เพิ่นบางๆ แน่ก็เหลียวเห็นใบไม้ มันเหลืองๆ แล้วมันหล่นลง น้อมมาหาตัวเจ้าของเลย เออ ใบไม้มันก็ถึงแก่มามันก็ตายนะว่า มันหล่นแล้วมันก็แห้งก็ตาย กูก็สิตายคือกันเนาะ กำหนดว่าเบิ่งเจ้าของ จิตใจลงพุบอยู่ดิ ได้ดวงตาเห็นธรรมพร้อม จั่งซั่นก็มีหลายอยู่ดิ เฮาสิ มันสิบางส่ำนั้นสิมีบ่ ก็ลองเบิ่งหั่นแหละ หรือสิพอปานกลาง หรือสิหยาบส่ำใด หรือสิเฮ็ดหยังบ่ได้ ก็ทดสอบบุคลิกนิสัยของเฮาหั่นน่ะ สิฮู้จักว่าบารมีมีแค่ใดขนาดใด ทางสายกลางเฮาสิอยู่มุมใดแค่ใด อันนี้อ่านได้ ถ้ามีการทดสอบไปอยู่เรื่อยดอก นี่แหละแนวมาเป็นแนวทาง ขอให้บรรดาทุกท่านทุกคนจงน้อมนำไปโยนิโสมนสิการใคร่ครวญเบิ่ง หากผู้ใดต้องการอยากฝึกหัดดัดแปลงตัวเองก็ฝึกหัดเอา เฮ็ดได้หมด เฮ็ดบ่ให้คนรู้จักก็ได้ ลี้อยู่ในบ้านในเฮือนเจ้าของมันก็ได้ ส่วนพระเจ้าพระสงฆ์มันมีเรื่องอยู่ มื้ออื่นมันสิได้ปรารภกันอยู่ ก็ขอให้บรรดาพวกเฮาจงนำไปประพฤติปฏิบัติเอา ถ้าหากผู้ใดมีศรัทธาต่อจากนั้นไปก็สิได้เห็นอรรถเห็นธรรม ธรรมที่เฮาเห็นอันนี้ล่ะ เป็นธรรมะของเฮาที่แท้จริง บ่แม่นธรรมะในตำรา บ่แม่นธรรมะมาจากผู้อื่น เป็นธรรมะที่เกิดจากการปฏิบัติของเฮาโดยเฉพาะ เป็นของของเฮาที่แท้จริง พากันพิจารณาเบิ่งเด้อ น้อมนำไปประพฤติปฏิบัติฝึกหัดตัวเจ้าของเบิ่ง ต่อแต่นั้นไปสิได้รับความสุขความเจริญ